奉行君主制。但係最新公佈嘅民意調查就顯示咧，有接近一半嘅受訪國民認為咧，君主制已經過時，本國唔應該再遵循呢一種嘅制度。華裔社群又點樣睇呢個問題呢？由鄧永章同大家探討下。英女王喺加拿大國慶期間到訪，佢喺 Halifax 省發表講話嘅時候表示，翻到屋企真係好，顯示佢視本國為佢嘅家。加拿大奉行君主制，女王就係本國象徵性嘅最高元首。雖然係咁，但係 Harris Bessemer 公司最新公佈嘅民意調查就顯示，唔少加拿大國民對君主制不以為然。喺1000名受訪者裏面，有45%表示唔知道女王伉儷到訪，48%嘅受訪者認為君主制喺今日嘅加拿大已經再冇立足之地，亦都有4%受訪者支持以全民投票嘅方式嚟決定是否保持君主制。本地嘅華人點睇呢個問題呢？應該又要啦。點解呢？因為佢對對我哋都冇乜用㗎，係嘛？係嘛？咁不過你有陣時，如果你又改制係嘥好多錢㗎嘛，真嘅係。我覺得行咗幾百年咧，都應該係留翻喺度嘅。點解呢？因為咧，數翻到而家為止咧，行呢個制度咧，基本上咧都係保持民眾和諧、加拿大和平同埋發展安全嘅。No, I don't believe in doing that. Why? Simply because there's a lot of respect for the monarchy and the roots of our country, which is Canada, and I am a Canadian, so I really don't believe that we should get rid of it. 我覺得唔使有呢樣。係啊，點解呢？冇咁重要咯。自由黨省議員李燦明就認為，女王對總理起到制衡嘅作用，所以應該要保留君主制。我而家都覺得，其實呢個制度咧係一路沿用嘅制度，亦都係一個比較有制衡嘅制度。好似英國王嘅代表省督喺省裏邊啦，咁喺國家裏邊係總督啦。咁佢哋咧其實都有一個所謂最後一個權力嗰個。假如好似若果係總理或者係省長係有咩問題嘅話咧，佢哋其實咧係可以進行一個最終決定權咧，佢可以係再call 個特選或者係一個嘅全國嘅選舉，即係變咗係佢有最終嗰個決定係召喚一個領袖。但係溫市市員周永華就話，假如廢除君主制，可以令到魁省省民對加拿大有翻歸屬感，咁做都係值得嘅。如果我哋廢咗英女王做我哋呢個最高象徵元首咧，就能夠令到魁北克省咧真正歸還於我哋大加拿大咧，咁啊值得做嘅。咁當然我知道喺魁北克省佢哋對於英裔同埋以前嗰個歷史600年前、400年前俾英國嘅海軍打敗咗，故此就失咗加拿大嗰個咁嘅陰影啦，喺佢哋時都有嘅。退休大學教授王健雖然都話廢除君主制值得考慮，但係就話唔應該建基喺盲目嘅愛國主義上面。我覺得值得考慮，可是不要為了怎麼說呢？為了盲目的愛國主義而跟他完全斷交，我覺得不行。中僑互助會行政總裁陳志棟就話：君主制已經沿用咗140幾年，一直都冇問題，佢睇唔到有廢除嘅需要，而且我哋應該要尊重本國嘅歷史。如果睇緊加拿大嘅歷史，我哋嘅立國嘅精神，我哋嘅原來嘅除咗我哋啲土著之外咧，原來嘅居民大部分都係響英國或者響法國嚟㗎。咁喺嗰個情況之下，我哋係咪應該尊重歷史、尊重加拿大呢一個嗰個文化嘅背景同埋文化嘅遺產呢？但係一直推動本國成為共和國嘅公民支持加拿大共和國組織就話，本國其實已經承襲咗英國唔少傳統，加拿大已經係一個獨立嘅國家，無需要再跟隨英國嘅君主制。Well, we do respect our history in a number of ways, and I mean Canada is rich in a number of British symbols. And our coat of arms and, some of our traditions and the parliamentary system and, a number of other great traditions like free speech and freedom of assembly. And these are all the history that we've inherited from Britain. We're simply choosing to not honor a particular element of that heritage, which is the institution of the monarchy, which I think
is no longer compatible with Canada's distinct cultural political traditions. We can honor our British history while also respecting some of the unique ways that Canada has evolved as an independent country. 我哋唔知道你係支持定係反對君主制。當你有機會接觸到英女王嘅時候，你想同佢講啲咩呢？Omni News 記者鄧永章喺溫哥華嗰度。至於喺大溫地區嘅天氣方面咧，預測聽日係密雲間中有陽光，最高嘅氣温係17度。聽日會有雨落㗎，到咗下個星期咧，仲會有陽光嘅出現啦。一齊嚟睇下大溫地區各大城市嘅天氣預測啊！首先係溫哥華未來5日嘅天氣。大溫地區各城市聽日嘅天氣情況。3里主要城市聽日嘅天氣。然後係亞洲各大城市嘅天氣預測。喺巴基斯坦嘅刑事法式襲擊者喺拉塔爾嘅伊斯蘭溫和派聖殿引爆炸彈，造成42人死亡，18人受傷。